အားလုံးပဲမင်္ဂလာပါရှင်။စာရေးဆရာဇော်ဝင်းကျောက်ကုန်းဤတာထားတဲ့အနှင်းဆိုတဲ့ဝိထုတိုလေးကိုဖတ်ပြပေးသွားမှာဖြစ်ပါတယ်ရှင်။ဟုတ်ကဲ့ကျွန်မကတော့ဇာဖတ်သူနန်းတိန်ကြီးဖြစ်ပါတယ်။အခန်း1 1946ခုနှစ်ဇူလိုင်လသူဤအမည်ရင်းမှာယူကီကောဖြစ်၏။ယူကီကောမှာဂျပန်ဘာသာဖြစ်၍ယူကီဆိုသည်မှာစီးနှင်းဟုဆိုလို၏။ကောဆိုသည်မှာမိန်ကလေးတိုင်း၏အမည်တွင်ပါသောစကားဖြစ်၍ဗမာမိန်ကလေးအမည်တွင်မပါတကဲ့သို့ပင်သို့ဖြစ်၍ယူကီကောကိုဗမာဘာသာဖြင့်မနှင်းသို့မဟုတ်အနှင်းဟုခေါ်လင်မမှပြီ။အောက်တွင်သူ၏အမည်ရင်းယူကီကောအစားအနှင်းဟု၍ပင်ရေးသားပါမည်။တိုဂျိုတို့ရောက်၍မကြမီပင်အနှင်းနှင့်တိကြသည်။နန္နတိုင်းကျွန်ုပ်တို့နေသောမောရာဂေဟာရှိမှဖြစ်၍ကျောဘူးတည်စာအုပ်တက်တာကလေးကိုပိုးလျက်ကျောင်းသို့သွားကညနေအချိန်များတွင်ဂေဟာအနီးကွက်လက်ကလေးတွင်အချားမင်းကလေးများနှင့်လှပတောက်ပြောင်းသောကီမိုနိုကလေးကိုဝတ်ခါလိပ်ပြာကလေးတစ်ဖွဲချစ်စရာကစား၍နေလိရှိသည်မူဖောင်း၍နေသောပအိုးကလေးမဲနံဝိုင်းဆက်၍နေသောမျက်လုံးနှင့်ချစ်စပွဲနီရောင်တန်းလျက်ရှိသောနှက်ခမ်းပါကလေးတို့သည်အယောင်ဆုံးလှပတောက်ပြောင်း၍နေသောပိုကီမိုနိုကလေးနှင့်အစဉ်ပြေလှ၏တကယ်ယမင်းရုပ်ကလေးကဲ့သို့ရှူးကျင်စပွဲချစ်စရာကောင်းလာ၏ကျွန်ုပ်သည်အနှင်းဤဖွာအေးကြီးနှင့်ဂေဟာရှိတွင်စကားဆက်ပြောကအနှင်းနှင့်မိတ်ဆွေဖြစ်ရန်အကြောင်းရှာခဲ့ပြီးအနှင်းအိမ်သို့သွားရောက်လဲပတ်အကျွမ်းတဝင်ဖြစ်ခဲ့ရလေသည်သူသည်အသက်6နှစ်အရွယ်ကလေးမဖြစ်၍အိမ်၌သူ၏မိခင်နှင့်အဖွာအေးကြီးပေါင်းသုံးယောက်သာရှိလေသည်သူဤဖခင်ကတောင်ပိုင်းနိုင်ငံစစ်မြေပြင်သို့လွန်ခဲ့သောနှစ်နှစ်ကပင်ထွက်ခွာသွားခဲ့ရသည်အဖွားကြီးကတဦးဒီသောမြေချစ်ကလေးအားချစ်စနိုးအလိုလိုက်လွန်း၍ချစ်သည်ထက်နှစ်တိဘက်သို့ရင်းရင်လျက်တို့ရာတွင်အနှင်းကလေးအလိမ်မာကလေးကမိုက်ဖက်သို့မရင်မယိုင်လိမ်မာလျက်ပင်သူကသူငယ်တန်းတွင်စာတင်လျက်ရှိ၍ကျောင်းမှတင်လိုက်သောကဗျာလင်္ကာကလေးများနှင့်တချင်းများကိုချူသားစွာချစ်စရာအတန်ကလေးနှင့်ကောင်းစွာတီဆူတက်လီသည်အနှင်းနှင့်တီစာတနေ၌ကျွန်ုပ်သည်အနှင်းအားကလေးဦးလေးကိုတချင်းဆိုပြစမ်းမဟုခိုင်းရာရှက်ကြောသောအမူအရာနှင့်ခေါင်းကလေးဆောင်ကခါပြလီသည်အေကွယ်တချင်းမဆိုခြင်းရင်လေကပြစမ်းပါဘာမှကြောက်စရာမရှိပါဘူးကမပြတာဦးလေးကိုမုန်းလို့လားကျွန်ုပ်ဘက်သို့မလှည့်အဖွားကြီးဘက်သို့ပင်လှဲ့ကခေါင်းကလေးဆောင်လျက်အင်းအင်းချက်တယ်ကြောက်တော့မကြောက်ပါဘူးကျမကြောက်တာအမေရိကန်တွေရဲ့ B-29 တွေရဲ့ပဲသူတို့ကိုမုန်းလဲမုန်းတယ်ထိုချင်းခါကတိုချိုမြို့တွင်လေချောင်းရန်လုံးဝမရှိသေးတော့လဲကျူးရှူးကြောနိုင်အမေရိကန် B-29 ခေါ်မိုးပြန်ခန့်တင်လေရင်ပြန်ကြီးများလာရောက်ဘုံကျဲလျက်ရှိသောအချိန်ဖြစ်၏အနည်းသည်အမေရိကန်များကိုတေးကြစွာတိလှ၍မဟုတ်မကြခဏလူကြီးတွေပြောတန်ကြားရ၍သာအမေရိကန် B-29 တို့သည်ရဲ့ရဲ့ဆက်ဆက်ဘုံကျဲတက်ဖြတ်နေကြောင်းများသာသိသည်မိမိကြားဘူးသောပုံထဲတွင်ပါသည့်စုံများတစ်စီများလူစိုးကြီးများကဲ့သို့ပင်ဖြစ်လိမ့်မည်ဟုထင်နေုံမျှအပဘာမှနားမလည်ရှာအခုနေအမေရိကန်ကြီးတယောက်ဝင်လာခဲ့ရင်ပဲ့နဲ့လုံမလဲဖြစ်ပေရှိရင်ဖြစ်ပေကဓာကြီးနဲ့ခုတ်မှာပေါ့အခုဖေဖေမှမရှိပဲဖေဖေမရှိတော့ဘီရိုတဲဝင်ပုံးနေမှာပေါ့ဘီရိုတဲလိုက်လာရင်ကောဘီရိုတဲလိုက်လာရင်ထီးနဲ့ရိုက်မယ်ထီးကျိုးရင်စာအုပ်နဲ့ပေါက်မယ်ဟုခလေးဘာဝပြောပြသည်ကိုယခုတိုင်ကြားယောင်လျက်ရှိသေးသည်၎င်းချင်းက1949ခုနှစ်ကုန်ကနီးအချိန်လောက်ဖြစ်၍နောက်တစ်ဖန်အနှင်းနှင့်တွေ့ရသောအချိန်က1945ခုဩဂတ်လကုန်လောက်ဖြစ်လေသည်1945ခုဧပြီလမှစ၍ဖူကူအိုကာမြို့သို့ကျောင်းပြောင်း၍သွားရသောကြောင့်မိတ်ဆွေကလေးအနှင်းနှင့်ခွဲခွာသွားရပြီးဩဂတ်လ15ရက်တွင်ဂျပန်လက်နက်ချအရှုံးပေးပြီးမဟာမိတ်စစ်တပ်များဂျပန်ကျွန်းပေါ်သို့တက်ခါစတိုချိုသို့ပြန်လာကဒုတိယအကြိမ်တွေ့ချင်းဖြစ်လေသည်ကျွန်ုပ်ဖူအိုကာသို့မသွားခင်ကတိုချိုမြို့တွင်လေချောင်းရံများရှိနှင့်မည်ဖြစ်တော်လဲကျွန်ုပ်တို့နေသောရက်ွက်နှစ်ကဝေးခဲ့၏ကျွန်ုပ်ဖူအိုကာသို့ရောက်သောအချိန်မှသာအမေရိကန်ဘီ29မှာ
ตอนนู้นนี่แกต้องเช็คกวาดด้วยผมเจ็บีอันนี้โน่เอ็งเลี้ยเล่ป้าตัวชาลีบีการกางท้องมาอยู่ลุงยากาไม่ที่มาใครเอี่ยหาวนี่ยาเรียยาจีเจ้ก็เลยสาวอยู่เสียงเยาะนี่ยาโต้เฉยเพลิดดีดูดีอาเจ้ตัวจูดูยาวเลยยาวเช่นเบ้แต่เดินใจอยู่อันนี้เอ็งเลี้ยชียาดูลางเอียอพ้าจีเน่เอี่ยเชี่ยกันเรื่องด้วยอันนี้ดีลงเอี่ยโต้จะลางเวลาสาวอยู่อ่ะโต้มามานี่จ้า อันนี้ดีเจ้าบ้านเล่นเนี่ยช้ากาเสพบีบีกูมาตีเดียวยี่แล้วก็จ้างกูพามามาเปลี่ยนตัดดีไปดีกูทุ่งแสนสวยน่าท้องอ่ะอ่ะตัวเองกันดูตัวซาเซอพ้าจีก้าอันนี้ที่มาประตูลานนี่เลยยังลงไปจีจ้าฮู้เปลี่ยนมวยยากระลีปอร์เรนคุยคุยกันเลยก้าไม่เลี้ยนนี่ตัวเมื่อสี่กันเลยกูตาเพื่อนเลยไปเปลี่ยนยามยามยานากันเลยนี่อุลีฮู้เพียงยังสวย เลี้ยงมาแต่ลิทวีลาดีอุลีโก้จะเป็นบาดาพี่อุจิสันหูขอดเลยจะโน้อาอันนี้ดียามาบาดาพี่อุลีหูขอยันเต็นฮาดีอันนี้แต่ตัวยามาสก้ามาอุลีหูตัวสก้าตะลงนาพี่ดีจะโน้กาพามามาเปียวเปรียวเวียนเวียนไทยกาเงี้ยใส่วีตาจีนีมีรอดีมูพังยืนนี่ตัวปะองกะลีมูพังยืนมันนี่รอดี ดาวเปล่าไว้สันนี่ตัวเมื่อลงกะลีดีเลยจ้องจ้องจ้องมีดีดีนี่จะโน้อาเงี้ยจีไรไม่ไรเนี่ยนี่ยาวตันเลยสิเกตัวนักขังกะลีมีอะไรผิวย่อเช่าตัวก็เชื่อเสียมีนากะลีมาแต่น้าเสียมีนากะลีตัวเปล่าไงบีตัวอีมีนากะลีก็จีเลนตั้งป่าตัวขลีมีนากะลีมาหูตัวไปโยนวันตัวอีนี่ตัวลูจีมีนากะลีเกตัวอันนี้อุลิสิเดอามึงเงี้ย นี่ก้าวยิ่งอุลินเนี่ยเป็นจังเลยตัวก็จะจำไม่แต่เช่นเลยสู้จำไม่ผู้เปลี่ยวเลยยาเมื่อลงกันเลยตาพ่วงอาอาชีลาตะเกตุจะเข่งอัตเจดอตันพี่ฮกเกหูเปลี่ยวเปลี่ยวกันเลยเปลี่ยวยิ่งจะโน้อีมีนาโกใส่ยืดจีนีรอดีแล้วก็เช่นนี้พ่อจีดีชีสูเมจูก็จะอุปยกันเลยเนี่ยแล้วพ่อยืดจันจูลาดีโกมีวีไม่เอ๋หัวบาริเลยยี่อุลิโบก็จะอุปยกอันนี้ก็ ยังสั่งเชงอัตเตอร์ปุยอาชีลาบุยอีปูโมอัตตันเจดวาสกาพิโอยลาอีเมื่อเราเองอ่ะลูกช็อกโกแลตใส่มาเลยพี่พี่ก็รอสิบปีลูกเปลี่ยนเลยชูเกเมเดยังอ่ะลูกเอ็มยูเนโกเพราะนี่ยามาเลยอเมริกันวีสิช่วยเอาละเอ๋อเมริกันวีช่วยมีสิบปีเด็กขาบ่ฮู้ไม่ยี่วันเลยโอ้แต่มาป้าเอาฮันลูกยี่พี่ดี จีจีก้าปีเก็บไปพี่ตัวเลยจะเป็นการเล่นเนื้อชาวีปีละยาตัวจ้าพี่นี่ตัวมีเช็คเลยอ่ะมาเปลี่ยนดีตัวอีพากันเลยเสพเวรเวนตีบีล้อเสตตรงมันอพยพเนี่ยนี่ยาบีล้อแต่มันเนี่ยมีด้วยผู้สูงนิชาตัวอพยพจีอีมีนากาไม่ใช่ชาวตีมิชีอเมริกันเนี่ยเสมาพี่แกน้องอ่ะอุลีลายเต็กเข้ามาไปกูรอซาเซียเลยก้องก้องมิชิบุฮู้ ตลอดสิอาจารย์บอกกันเลยเนี่ยพี่อยู่นี่ยาจะโน้เป็นเช่นเรื่องไหนสูอยู่แล้วดีอาจารย์ดูเสียอย่างเช็คเองอ่ะไม่บูดเลยอันนี้อเมริกันนี่เวลาเป็นเรื่องเลยตัวดีคิดจะเส้นใจอยู่นี่ดีลูจีก็เลยเกิดตัวนับผู้ยี่ก็เลยต้อนลาเอาเส้นใจอยู่นี่ดีแต่ตอนที่คุกอาเคยอยู่พี่อะไรดีอาจารย์กูก็มาจ้าเลยยาอันใจอยู่ผิวเผยตัวตัวก็เลยมีปอลาดีกู ด้วยยาดีภาพย่อทะเลอันนี้อเมริกันนี่เวลาอันนี้ตัวเนี่ยใกล้เลยไหมฮู้โตตาดังเลยทั่วลาอีมีการจ้างเกียร์ตัวอเมริกันอุ้ยเลี้ยงยันจ้วยอาเคมจีตัวมีนากรีมาเทมปอยุ่ยนี่รออีถ้าเป็นแม่มาลานายมาอุ้ยเสียอีนี่บ้าฮู้เปียวยุ่ยคิดจะนี่บีเกียร์ตัวเปลี่ยนเกดีจะโน้กอันนี้จ้วยเสียบุ๋มีอีมีอีเนี่ยมาเลยเอเจนตูมาเลยเอเจนเกดู เจ้ามาเอาสู้จังอยู่ตานี่มีอีเด็กแกไม่ยอมอยู่จะโน้ตอีดูเปลี่ยนเอาไปสังหารยาแข็งเลยแต่ตาลาบีทายนายอันนี้เงี้ยแล้วชาวนายโดเฉยโดเจ้าเขยอีเอ็งด้วยมาเอ็งเปลี่ยนโดมาทรยาดีโดจ้าสิจีปีจังกูกามาตียาดีกบ้านนายเงี้ยสิเนี่ยเปลี่ยนเงี้ยไปกูเลยมาตียาดีจะโน้ตอีประมาณจะสู้ประมาณปีโดเปลี่ยนนายเอ็ดด้วยโจซานิชาโดพูมูพูสัจจะเทม่าทูเชนเวเมนาวตันี
บ้ามาพี่ตัวเปลี่ยนจะเป็นเจ้ามาทว่าขวายาเรามีพี่เจ้าจะเป็นมีอาเจ้ามันกูตีมาไปเว้ยมีมีรู้อามาหาไม่เสร็จก็คงเงินเสียมีพี่เว้ยมาหาไม่เสร็จตัวเสียเสียแค่ยันตัวลีเห็นพี่มีมีรู้เอ็มมาทว่าแค่ใจยันเจ้าดีเอเจ้าจ้าตัวจังบ้ามาพี่ตัวเปลี่ยนมีแต่เรื่องจวนวันตายอยู่มาสู้นายส่วนมีไม่ติงก็หามีหนี้เจ้ามารู้กูวันตายส่วนเปลี่ยนจ้า จู่ๆนี่มีเมียนามีหนี้อันนี้อีนิ้วเงยวันนี้ตัวเมียนาเกลี่ยชีวีแต่พี่เนี่ยโปรไลอีแต่เรื่องโอจาบีเช็คเช็คไปอพวจีเองดูตัวก้าจะโน้ตัวอาเองก็เลยเสด็จก้าเสียเสียมีพี่วีมาหาไม่เสด็จสิยาดูเนี่ยเพียงตัวยามีพี่เจ้าเสียเสียบีพอมาบีดูเพียงวีลูกก้าลูกเลยมีพี่เจ้าพี่ไม่ยอมมาลงเปลี่ยนยาอพวจีมาแต่เก็บเองเลยก้าคงเงินเสียเส อภิเษกไปรอมีที่อยู่อาอาเต้ยงเงยดอมีนาพี่เฮ้เมนูกูอายุมีอายุมาละที่เรามาพี่บ่าวจันนรุกูเจ้าหน้าเรามูเพื่อที่ทุกอายุจะเลี้ยงไม่ใช่บ่าวเสียเสียบีเปลี่ยนลมเหตุมาเลยฮู้เปียวดอเล่เจนน่ะเป่าไม่ยาอันนี้ยี่อุเล่ฮู้สังคมส่งเงินจันนรุกาภาษากูไปเลยบีตู้กูมาเปียวบ้านเลยน้องมาตุยรอมาเจ้าเปลี่ยนตัวเลยเปียวบ่าฮู้เปียวเปียวสู้สู้ อันนี้สิยาดูลากเกจดีอันนี้ก็นี่ก้องซาพี่วีคงอะไรบริเวณทางก็จะเป็นยังไม่ยกเลยตะคุณเนี่ยก็จะอยู่ในลีดีจะนกูมีเลมีอุลีที่ยกเลยฮะไอ้มีเหล่านงาอันนี้อยู่พี่แกรับบ่มาลาบุไลเอ๋ลาดาเบอุลีอะคุอันนี้ตะเชนเลสูนายมีกาเลกานายมีอุลีน่าทำมั้งล่ะนี่บาจิกเวอันนี้ก้องออกมาอามสีดีเบ เราดอดเช่นสูบีกายาเมอเช่นเจ้าลามาโบเอริเช่นฮะอเมริกันวิชอมีสิปีเรเช่นเขาลาอุลีจันโนกาพี่นายโนบีคุยขวายามีกูตนาดีกาตมิโอมิมิโรเอเชโกมิยามติชาดีเบจะคู่ทัดใจคลีบัวมิโอเชสิคลีทัดแต่เลียชินิจิงโกมัจเจียนายเอเซนเดเบเอเดนายปาลาโดปามาลูวิวิใช้ท่าดอจันโนอีทับปงกลีกูทอย อันนี้ถ้าอุลีรู้ได้มีมาวุ่นเดียวไม่มีบ่อุลีจะปองลีเนี่ยอายุคลีเล็กบ้าละฮู้เปียวเปียวสู้สู้อายุคลีกูเก้าขาจะปองกูทุเรียนจีเวนิชาโตอันนี้อีพี่กูเป็นมาสาวหนอเป็นยังไงดีน้องนี่นั่นน่ะสู้สู้เป็นโยกูฮามาดูลากเกจายาบีดูดีอันนี้ด้วยจะเป็นพี่กูน่าขันอยู่ต้องสู้สู้ดูโยกูฮามาสิกันมาเข้ามาอยู่ทว่าลาโต อเมริกันเต็มโมจีเนี่ยอันนี้หนูนี่ตัวจะเป็นจงยี่กูจีเอ็นไล่เขยรอดียาคู่สายยี่ใจไหนจะโน้ยอเมริกันโน้ยอยู่ลากเกตัวอันนี้อีอายุดีจะโน้ยอีเพื่อนสี่ดีแล้วก็อายุคลีกูมีนายอันนี้ก็เลยกูตัดยาดีอันนี้ก็เลยกูตัดยาได้ตู้อายุคลีกูจีเอ็นตานี่มีดีอันนี้ก็เลยจะโน้ยอีถ้าบังกูจีเอ็นเป็นนี่มีล่ะอ่ะแค่เนี่ยอ่ะเชิงอ่ะ แต่ทางกูอยากเลือกคนนักคุณเนี่ยแสดงมาละนั่นสักกูยันเนี่ยแต่เรื่องจุดล่าสุดสั่งเลยเนี่ยเสนาอีเฉียงพี่ดีสิบปีที่มาแต่ที่อาเฉียงเหี้ยแต่เรื่องจุดเปลี่ยนมีทงเว่ยปัตมานี่พี่ตัวเล่เสนาอีเฉียงไหนก็ทุนยี่ท่าตัวมีเหี้ยมาเนี่ยอยู่ในวิพีวีมูดาจามาไม่ไม่จะทุนเลยอยู่ในตัวแล้วไม่อีเลี้ยงจีพีอันนี้เงี้ยเลี้ยงเลี้ยงเป็นสิ่งดีๆลงเงี้ยตัวแต่เรื่องจุดเปลี่ยน มูพี่จะเกิดเป็นจะคุณเนี่ยเลยพี่เลยเอามีหูย้อนเลยนี่จ้าดีใจเบ้ทุนยากเก่าแค่ไหนมาจีเลยทุนเต่าหนีดอลาเมอาแต่ยุยยี่พี่เลยยุยนี่ดอมูดารูพงโอกาเซนายคุยเล่าจวนมูเมียวชาโรอีจะเอาเลยมูเตลาดพี่มูเอพี่ไอจอมีหูเสกูกากระเดมอดูเลชาไลตัวเลยไอยุยมาเปียวนายเบ้จะเป็นบีตัวเซงอ่ะ ชีห้องนับเพียงยาเพียโตจะโน้ยไม่สวยกันเลยอันนี้กูตัดยาลาดพี่ตู้แทนมาอยู่เกตโตเช่นไม่ยกคลีกูทุกขาจีเอ็นอันนี้จ้ะอเมียวเมียวตุยโตปูเบนเนมิลาอีฉันนี่ก็เอ็นดูแค่ซอสเป็นเพียงยาแค่ดีจะโน้ยจ้ะแต่จู่ยาวนี่ดีหูเปียวตัดพี่จะโน้ยสวยบริเวณจียาฉันนี่ยังนี่ชาวนาอีพงเบฮอดเจแค่ลีเซรุนลาอยู่ตุยเซลูบาดีหูโตแต่จู่สามพี่วี ไปปูดูอามีมาเกตีหูอตัวก็ยีตาตะเพี
จะโน้ยไม่สวยเรื่อยเกตีหูโตซาเปียปาดีอเมโกเซนซาโดเล่ด้วยวิเมียมีดูมีวานีอเปจ้าจังกูมีเรื่องมาหนีวีมาเวลาโตจะโน้ยดีจิมินายโตแต่งจูยายาดันีเซนซาวีเมียจีตัวยาเรนตัวยุ่ยจีเอ็นส่งเพียไลยันนี่ชาวนาอีดีดีเรนจะโน้ยดีผมไปหอดเอ็คันลีเซดกาเซเรนยาวีแต่กาเข้าเลยยาจุ่มมา เวงเก็บบาหูเอ็งเลยบาดาพี่ตั้งกูจ่ายอยู่แต่กาโก้จงเอาเงินตัวยาอันนั้นไงเงี้ยตาเอาไว้สาวกูวิ่งอยู่ท่าโตอัตตาลิเซคันหูแค่ไม่ยาโตเดี๋ยวลุลุลุดียาวดีอุ้งยกขาอยู่เตี้ยวยิ่งมองเส้นวิสุราลักมียาใช่ไหมลาลาติเจ้าดูดีเนี่ยหูเอ็งเลยบาดาพี่เขาเวงเวงนู้เสียงตัวเจ้าหนีโตสบายกันเลยอีเดพัชิกันเลยทายหนุ่ยทายเงี้ยเล็บยาจะโน้มา อันนี้ไม่ติดดูที่ยากะนั่นหมายความว่าเย็นนี้จะนู้นเสียงนี้ดีก็อันอ่อนนี้เจ้าแล้วก็ตัวอีสบายเฉยเฉยชาท่าโตมีมาเอาไว้สานี่ยายท่าโตจะนู้นอีทับบงกูตัวยาดพี่ตาอยู่เป็นอันอ่อนอยู่ตัวก้าเข้าไปเลยจะนอนไม่มองเสียงวิ่งเข้าไปเบิกะพากิซาบะโคราบะเลยขมียาเอ็งเลยบาดานี่เป็นพี่ก้าตัวยนต์นกกระต่ายนี่เป็นท่านชาไลโตอีจะนอนก้ารอ กองดูเตะรูวอพี่ไปเลยชุกี้ก็อันนี้เอ้บาจีว่าไปเฮ้อันนี้เอ้บาจีขมยาเบิกะตัวสก้าส่งออกมาสาวนายเมย์อันนี้บาจีหูสุดพี่เอเยอร์จีจับใช้ยูเมลัยอะจู่จังส่งเจ้าบ้าเมย์ขมยาเลยจะเป็นสก้าก้ามัวจวนน่าเลยลูกจะเป็นลูกเว็บเจ้าเบียร์จีจะน้องอันนี้เอ้พากันกองดูโตชิโยเอ้กูบ้าไปอาสาก็เบียวเมย์ส่วนจะน้องอ่ะเต็มอบกันเอ็นเจเนียร์มูลู อาชาเศรษฐีพิศากาเจดมาเวียอมุทัยยาบีอันนี้พากันอารอกงดมาเวียอมุทัยยาบีขมยารุอันนี้นู่นเนี่ยตีจาร์เอเชียจันนรุสเซเทมายาวนีบาบีเศรษฐีบีโลจันนจะเป็นบีเจียวเดียข้ามาเอ็มาจันนมีเงินจีเอจันนนี่ไม่มาเอ็งนี่เอเป็นสิบาตัวพี่รับยามลาบุเสียงอ่ะตระหนักรอยามาบีเสียมีเป็นมายาวสูงนี่เรลูตียาราบี อันนี้มีกันฮะตุ้มยาเล่นอะไรเสบีโลตีดีเปียนลาจ้าไปไหมตุ้ยเอาจ้าฮะตีดีลาเช่นนั้นล่ะตีดีจะจำมาตีไว้เปียนบ่พอแล้วล้วนสูอ่างเงี้ยบีแต่พี่บีมาเจ้ามาพี่ป้ายอ่ะตีดีจะยอกาสูบาร์อ่ะเอรียอกาเนี่ยบีมาจ้าเงี้ยตีตัวชาเลยตีกันยาวลุตีตัวเลยตุ้ยแต่น้าบุกเอาหน้ากันอ่ะเนี่ยบีตัวพี่พ่อมาพี่มาเสตตัวมาเปียนเนี่ยสี่นี่ดีเลยมาจ้าเงี้ยเปียนลาเลยไหมลูกตัวมีกัน เล่นท่าละโชว์เนบีตัวเพื่อมาลากันไหมอเมซงชาโรตัวเพื่อกูแต่ท่าด้านเนี่ยจะน้องกูไปกันนี่ใช่จะน้องเล่นตายอย่างเสียงพี่ตัวเสียงฉันตาอ๋ออเมียวเมียวเล่ยพี่สาวชาวเขียบไปเอร้านเนี่ยมาจ้างเงาตามไปไหนกันมาสิเดจะเป็นเสตตงแมนวิโกขอยันตัวยามเองจะเป็นเดโมมาอินเจเนียร์ลูรานเนี่ยจะน้องเล่าเสียงไปอินเจเนียร์อพยพเนี่ยเว้นเล่าด่ากันอาลิโอซาเบ จะโน้ตเต็มหัวอะคูพ่อมาบีก้าเสตตงแมนวิเตียอ่างลายาลูจะคูยาวเขียดาเบย์เดียวเทท่าเกียมาเลยตนะตูกูแรงอะไรจะโน้ตพ่อมาบีตัวเมย์สูรตัวพี่เล่พ่อมาบีมาชีดีเรทเองขมยาเล่ชีรอเอตินไล่ป่าเมย์ผู้จ้าลูอะคูอันนี้กูว่าข้อเก็บไปเฮ้อันนี้ป่าเลยเอาละเป็นมาเลยจะโน้กาน้าเท่านี้ยามามาสาวนายเมย์พี่อยู่มีเบียร์ยาเข้าป่าเลย ป้าบาร์เลยอะคูด้วยอะบาร์เมย์เอรันเนี่ยขมยานเนี่ยด้วยอ่ะอันนี้ถ้ามาขมยาปีกันเลยเอรีทับปูน้ำมาจีทาร์เลยลิซาร์ทันแต่จูเจลัยยาราเบย์จันนรุตเต็มโอเนกิงอามาใส่บาร์ใส่ใส่เมียเมียด้วยอะลูกวันตาบาร์เลยอันนี้ก็ลีเลวันตาบาร์เบย์อะคูตูเต็มโอมาเบย์สาวนี่บาร์เลยกูเชียนเลี้ยบีจันนรุตีมีอาจารย์มาสาวนายแล้วก็จะเป็นกูข้อกาเต็มโอตูเช็ดเช่นเซนจาร์รอดีเต็มโอตูจะอยู่ ตัวอีอาการดูเพื่อนไล่เลี้ยงเมย์อันนี้อุลิหูพยานุขอไล่ตีนเดียบยัยเนี่ยอันนี้ก็เลยมาจะโน้ยและปอร์เรวันตาอายาลงอยู่ยัยวันนี้ดอปยงตรงตรงยันนากันเลยเนี่ยชาวอยู่ในลีดีจะโน้ยอพูเล่ทูเชนเทวันตาบูดออาเชนไม่ใช่ละอ๋อวันตาอายาพิการชาวดีเอโตพามาไม่พยานัยเมย์อันนี้ก็เลยกูไปผ่านนั่นเฉยอันนี้หูยตาทักข้อนี้มีดีมามีมีอาจารย์ดีมาตีอ่ะตัวอุลิกา
อันนี้กูขมยาเองกูพอยังขอตัวไหนมาเลยจะนอรู้มาเปลี่ยนมาเช่นขมยาขอท้าบ้าผู้เบี้ยวแต่จ้ามาเป็นเฮ้ยล่ะเจ้าดูจะมาเลยเปล่าเก๋ถ้าพี่จะนอคู่ไปขอตัวเราไหมเนี่ยแหละนั่นเองบีอันนี้อุลีรู้เองตัวจ้าไหมเฮ้ยผู้ตู่อุลีอาโนสกาเองดูเบสกาพี่เปลี่ยนไงบีน่าจะนี่เรื่องลาบีนี่จะเรียนจบไปรอนี่ช่วยเรื่องเซรีรอดูขอตัวยังเสกูกาทุนี่เนี่ย วันตาอายาเอลัยจะนู่นนี่นั่นนี่ดีดีกว่าเกิดอันนี้ก็เลยมาชินเนตมีพี่เวลาบีอันนี้ไงทว่าใจละก็กิโมโนเนี่ยมาเข้าไปกาวงก็เลยเนี่ยอันนี้พี่จะพี่มียองพี่ก็จะเป็นมาก็เลยหูมาเปลี่ยนจีลองโซเดียวกาบยากันเลยล่ะเดียวมากันเลยล่ะหูยเป็นเทียนจ้าบีมีเจ๊เจ๊ดูเจ๊วินี่ตอนลูจามาแล้วด้วยข้อก็โง่โบราณอันยูมิวเชนเลย ยอบยาเจนเพลกาวอดีโมกาคุมยาหูพยาวิลกาวอันนี้อาเอกันนี้ยาอันนี้ดีอันนี้แต่ทบจ้าดอมยานาเกลีพีอเตสัมยานายอุลีหูฮาปาโคเลดีฮาปาโคเลบ้าจังดิลูพียาเดลหูแต่ดูดูอเมกูตาพียุนีบีจะโนดีตัวเข็ดด่าเล่นโลกาพยายามยานาเนี่ยเซมบูจังกูชิลยาจ้าพยอบยาบีน่าตัวเลจิเลยาอันนี้กูมาดูยาโรบี อันนี้กูเต็มอรุณให้ดูยาสิงห์วันตาลงเถอะจะคู่อันนี้กูมาดูยาเราอยู่ที่คะแนนเช่นเดียวกันสองไหลต่ออารมณ์จีก้ามั่วช้าปูมวยเปลี่ยนทางไปมีอีมีอาเมียพี่ต่อลูจารีเปิดดูเจ้าอยู่ตัวเดนี้เมียมาสกาเล่ตะลงมามาเตะตีเอพีตุเมียกาเล่ลูมิวช้ามาเทนเดพีมีตุเมียก็ยูสามีมั่วมีตัวตัวอย่างชายามีนี้ จะนกาจ้าชีจ้าเส้นใจมันนิ่งหนอไปเช่นเช่นเป็นอันนี้น้ามาแต่จ้าจ้ากงโนโบดูเนี่ยเอาลูจ้ากูตัวอยู่อันนี้กูชาเกย์กงโนโบกูต้องไปตีตีไปมีดอกเช่นไหนกาจะนกอีนับผู้มาช่วยมีจะดีดีซีจ้าเกย์บีอันนี้กูก็มาตุยดีอันนี้เต้ไม่เด็กเลยเป็นมีตัวอะไรหูเตียวเทียวเลยเทียวชาเบียนเย่จะนอรู้ พะฮันสาวนั่งอ่ะแต่เสงอ่ะเลี้ยบเสียงหน่วยมีมันมีเลี้ยมยาที่มองนี่ดีกว่าแต่บอกใจวิแต่พันตัวจีตลอดหูตรียากาพะฮันสาวนั่นดูจันโนอพี่ก็เลยเสงเงดีมีมันมีเลี้ยมยากาที่มองเลี้ยสีปริตรมยาทุกทีเขาเลี้ยมยาเลยตัวคุยน่าท้องเลี้ยเป็นสีเดียพี่ด้วยลูกด้วยยาด้วยบาซีหูเป็นจันโนเลยตัวหุยหุยชาเนจิน อุลีหูดอแต่งลิตเต้จ้าเลยยาอีวันตาอายาทูจ้าอยากไปตุเลยวีก็ยูใส่กาน้าทางเลยยาอุลีถ้าเราลีพยายามตัวบุกการของยาวนี่บีผู้เช่นนั้นกูมาวีเปียงเปียงกันเลยจะนกกูนู้ยนี่ดอเช่นเนต้าชีจะนกอีดูกันเลยมองมิวอังกูมีนออกมาเช่นนี้พยายามโซโซตัวยันซีเซนท้าดีกูตรียากาลูเลี้ยงวีท้าเลยยา จะนู้ดยาลงพี่เอวีนี่ลาดอันนี้อีจะไม่ยกเลยมามวยยาโบเรียลี่สีรออีตัวอีอายุเคลมาอีเกดูจะนู้ดกลีลงอาจีวีเจสีรอมีจะนู้ดอีทับวงกลีเลอันนี้จีลงอาจีวีเจสีวีนี่วีลอน่าเสียดูอาโลเสียอีเช่นนั้นกูอีจะมาเจ็บเบาเนี่ยพี่โซนในจ้าบาดีเช่น